เดี๋ยวพาเอฟซีไปฟังเทศน์ฟังธรรมนะ ทางท่านเจ้าอาวาสเนาะ นำต้นนะฮะ นะ นำต้นกันมาถวายนะ ให้กับทางสำนักสงฆ์นะ ร่วมนะ สมทบนะครับ ซื้อปูนซื้อทรายนะทุกท่าน ที่จะปูกระเบื้องเนาะ ในวันนี้นะครับ เอา สามอย่างก็นี่แหละ พุทธศาสนาจะดำรงได้ ถ้าบ่มีสามอย่างนี่ก็คือบ้านเมืองเดียวเป็นติดอยู่นี่ อาจารย์กลับแล้วค่ะ สาธุเด้อ มีโอกาสเกิดสว่างเนาะ ให้เป็นบุญเป็นกุศลเด้อ ช่วงเช้านี่ให้ดีเด้อ เจริญรุ่งเรือง ให้มีเลขหกโตบุญ นะ ก็สูงออกฟังก็ใส่เนาะ สาธุเนาะ สาธุ ทางนี้ออกทางนี้ตลาดแต่เช้าแล้วคนมาแล้วบอก เอ้ยแล้วเลยมา เตรียมมาส่งเลยเด้อ เอา คันละ 11 ค่ะ เดี๋ยวเจอกัน 11 โมงมา อะไรเกิดขึ้นที่ไม่รู้ ฮะ เพราะว่าอันนี้มันระบาด ระดับมันบ่ค่อยได้ เป็นล้านเหรอ ต้องไปสร้างมาได้ระดับที่ว่ามันบ่ได้ โอ้ ไปให้เอ้ย จ้า สร้างตัวได้ระดับ 10 ใช่ อาจารย์นั้น เรื่องอาจารย์มันว่าเขาหน่อยจะสิพ่อปูพ่อปูพ่อไตด้วย พ่อสิปูเลือดปูเลือดเต้าได้อยู่ดอก มันบ่มีมาอีกก็ได้ ใครรู้นะ มัน กระจาย มันกระจายกัน 40 กิโลบ่ไหวเด้ เดี๋ยวมาซุมื้อเนาะ อย่าไปคิดว่ามันหลาย มันบ่ได้ อ๋อ อันนี้ก็ปรึกษาหารือ เพื่อที่ได้ลงจากศาลาเนาะ ตรงนี้มันมาหาซอยคนเนาะ มาหากันซอย มีแบบผู้หญิงอยู่นะ ด้วยโศกกับมันคือโศกอยู่ มันก็เลยมาหา โอ้ย กูบอกหน้ามาเคียนล่ะ จะปูจะตากับว่าไม่ปากปากแดงเด้อ เอาหน้ามาเคียนกันเลยลูก โอ้ย มีอยู่หลายอยู่ นักกินนักแข่งเขาบ่มีเนาะ เอาเดิน ยังไม่ชอบกินมีอยู่ ได้เด้อ เด้องวดละมื้องวดละเย็นอ่ะ อ่อนเบียร์เท่ากันอ่ะ เย็นเย็นอ่ะ แล้วอ่ะ บ่ได้มีหยังเลยครูบา มีโดเด้อ ใส่บาตรเดียว ถวายบาตรก็บ่ได้มี ก็เก่าหน่อยเดียวก็ได้เป็น ชาวบ้านกันมา ชาวบ้านมา แต่ก็ได้ สำหรับอีกพิธีจักหน่อยก็ถ้าญาติโยมเพิ่นมาสิก่อนเนาะ ได้ถวายนำกัน เพราะว่าการเฮ็ดบุญนี่ก็เฮาต้องเฮ็ดพร้อมกันมันจึงได้หลาย ว่าการเฮ็ดบุญต้องใจเย็นๆ มื้อนี้ กินข้าวอยู่พี้ อย่าออกไปสภาพว่า เนาะ กินข้าวก่อน เพราะว่าเจ้าภาพเพิ่นกำลังเฮ็ดอยู่ที่พี้น่ะนะ เอามาแล้วก็เปลี่ยนบรรยากาศหม่องฉันข้าว หม่องกินข้าวก่อน ตามพบปะความคุ้นเคยเนี่ย คือเป็นพี่เป็นน้องกัน เพราะว่าตามที่ได้เบิ่งนำช่องยูทูบเพิ่นก็วัดเฮาน่ะก็ครับ นายยาดูเนาะ ตัดเก้าอี้นี่ ทราบเบิ่งว่าเก้าอี้ก็บ่พอนั่ง เวลามีงานน่ะนะ แล้วก็โต๊ะวาง เวลาเพิ่นถอดผ้าบังสุกุล ซักผ้าบังสุกุล โต๊ะว่างก็บ่ค่อยมี ตามที่เบิ่งนำช่องนะ เอาไว้ก็ว่าว่างๆ กันพิจารณา จะพาลูกหลานมาถวายให้ แต่ว่าจักบ่ได้โบนัสเอาไว้นะ ถ้าว่างบ่เลย จักซื้อมา ถือว่าอนุเคราะห์นะ ช่วยเหลือซึ่งกันและกันนั่นล่ะ คนเฮาเกิดมาร่วมกัน แบ่งปันกันใช้ แบ่งปันกันกิน ผู้มีหลายก็แบ่งผู้บ่มีอะนะ ผู้มีน้อย นี่นะท่านพระอาจารย์นะ มีหลายก็แบ่งกัน ก็จะเอา ร่วมสุขร่วมทุกข์ มาถวายนะ เอานู่นเอานี่มาถวายให้มีพร้อมเนาะ แบ่งปัน เอื้อเฟื้อเผื่อแผ่ซึ่งกันและกัน เฮามีน้อยก็ให้น้อย มีหลายก็ให้หลาย ถึงแม้ว่าน้อยหลายก็ดีใจ ผู้ที่เพิ่นรับ เฮาให้เฮาก็ดีใจ ให้ด้วยความศรัทธา ให้ด้วยความพอใจนะ 10 บาท 20 บาท ได้บุญนำกัน อันนี้ก็เป็นบรรยากาศ ปกติแต่เฮาก็บ่ค่อยได้พ้อกันเด้ คือว่าต่าง โอ้ อันนี้ที่วางคล้องนะท่านนี่ แต่เฮาอยู่อำเภอโพนสวรรค์ ทางที่อำเภอกุสุมาลย์ เอา จังหวัดสกล เฮาอยู่นครพนม โอเคครับผม ฝากไว้เท่านี้ทุกท่าน สวัสดีครับ ภาษาโซ่